করো না তুই। তুমি একটু ও হনো যাও না, রাস্তাত যাও না কেনে? দেখার ইচ্ছে হন থাকি তো দেখতা পারবায়। ইখানো আখতা ফাঁস লাগবো, বাজে দৌড়াদৌড়ি করবায়, কষ্টে মউত অইবো। আচ্ছা, ই কুন ঢং শুরু করলায় বুঝলাম না। ই কি লীলা খেলা করলায় আমারে ডাকাইয়া আনিয়া? তুমারে ডাকাইয়া আনছি, তুমি দেখতা না নি অন্তত ওকে? আমি মরার সময় তো দেখিয়া মরি। তুমার মাথার সমস্যা আছে, বুঝছো নি? তুমি কিতা কাপুরুষ নি, তুমি মরি যাইতায়? কাপুরুষ, ইনো তো কাপুরুষর কুনু ব্যাপার না। ইখান তো জীবন দিয়া যাইরাম, ইখান কাপুরুষ কও কুনে? কেনে তুমি বুঝতাম যদি তুমার বাপে আমার টাইন বিয়া দিতা না, আমি বাগি দিতাম, আমিও বাগি দিতাম। যাও, তুমার লগে আমার দেখা অইলো না। তাইলে এক কথা, তুমার বাপ যে লুভো পড়ছে না, আমেরিকান লুভো, আমারে কুনু সময় আমার গেছে তুমারে বিয়া দিতা না। আমি কিতা রাজি অই গেছি নি? ওহো, না, ইটা ঠিক আছে, তুমি তো রাজি অইছো না। ইখান একটা কথা, হুনো, তুমার বাপ জীবনেও রাজি অইতো নায়। এক কাজ করো, দুইজন বাগি যাই, চলো। বাগিয়া যাইতাম কেনে? কাপুরুষর লাখান বাগিয়া যাইতাম কেনে? তুমি আমার আব্বারে ম্যানেজ করো। তুমার বাপরে ম্যানেজ করতাম আমি? ওই তো। আমি তুমার বাপরে ম্যানেজ করতাম? তুমার বাপরে ম্যানেজ কিলা করমু? তুমার বাপ তো অইলো গি একটা লুভি মানুষ। আমরার এলাকার মাঝে, ফরং ইয়র মাঝে, সারা ই পাড়ার মাঝে লুভি মানুষ যদি থাকে, তখন একমাত্র তো অইলো গি তুমার বাপ, বুঝছো? ওই যে তুমার লগে আমার সম্পর্ক আছিল, গুফে কইতে জানতা না? জানতা তো। জানতা তো? ওই। অখন কেনে তাই? জানইন দেখো তো। ও তো। অখন কেনে তাইন পল্টি লইলা? আমেরিকান দামান পাইছইন, লুভো পড়ি গেছইন। এরে, প্লেনে যাইবায় America, dollar pound ফাটাইবায়, আচ্ছা, বাবার লাগি। আমার কথা বুঝো। বুঝছো? তুমি আমারে বালা পাও, আমি তুমারে বালা পাই, আমরা দুইজন তো ঠিক আছি। তুমি দরকার অইলে আমার আব্বারে ম্যানেজ করার চেষ্টা করো, আমিও আমার আব্বারে বুঝানির চেষ্টা করমু। আমার তরফ থেকেও কুনু কমতি অইতো না। তুমার বাপরে আমি বুঝাইবার মতো আমার ই ক্ষমতা নাই, ই ক্ষমতা আল্লায় আমারে দিছইন না। তুমিও যে বুঝাইলিবায়, আতাইয়ে বুঝিলিবা, ইখান আমি বুঝরাম না। দেখো, তুমি যখন আমারে বালা পাও, আর আমিও যখন তুমারে বালা পাই, এক কাজ করো, আমার লগে তো বাগতায় না কইছো, তাইলে এক কাজ করো, রশি লাম্বা আছে, দুইজনে একবারে, দুই গলাত একবারে ফেস মারিয়া ইন্তেকাল। কেনে ইন্তেকাল করতাম? ভালোবাসলে আর বালা পাইলেও যে মরা লাগবো, ইটা কুনু কথা? বাপ রে বাপ, কুনুবাদি তো তুমি শেপ দিরায় না গো আমারে গো, কুনুবাদি শেপ দিরায় না। কইলাম বাগিয়া যাইগি, উহুম, বাগিয়া যাইতায় না, মান সম্মান ইজ্জতর ভয়ে। কইলাম যে এক লগে ফাঁস লাগিয়া দুইজন মরি, যাও শেষ, ঝামেলা খতম বাট্টি, তাও রাজি না। কিতা? তুমার কিতা মনে অয় আমি তুমারে বালা পাই না? কত প্রমাণ পাইলাম তো। প্রমাণ আমিও তুমারে দিমু সময় আইলে, এখন না। এখন আমি তুমারে কিতা কইছি, আমার আব্বারে ম্যানেজ করতে, ম্যানেজ করো। দাড়ির গুড়া উড়া পাকি গেছে, কলফ দিয়া আছি, এখন আরো সময় যাইতো। আমি কইছি নি সময় যাইতো? আমিও তো চাইরাম না আর সময় যাইতো। বউত বার চাইছি, আর পারিয়ার না। আমিও পারিয়ার না, তুমিও পারতায় না আর বার চাইতে। এখন তুমি আমার আব্বারে কইছি ম্যানেজ করতে, কিলাখান করবা না করবা, ইখান আমি জানি না। আল্লাহ মাবুদ। হায় রে, আমেরিকাত যাওগি, আমেরিকাত যাওগি। এ ফেলাইন, এ ফেলাইন, নাকি আমেরিকাত নাকি? আল্লাহ। ছোট মিয়া ফুরির আমেরিকাত নাকি বে? তার মানে তুমি বেশি খুশি অইবায় আমি যদি আমেরিকাত যাই? আমি খুশি না তো, খুশি তো তুমি। মনে মনে তো একটা ভাবরায় যে গাঁও ফগা এগুরে বিয়া করতাম, হ্যাঁ? জীবনে তো বিদেশ বাড়ি কুনু আনো নিতে পারতো না ফাহানির। আর হি যাইমু আমেরিকায় রে, বাপ রে বাপ, স্বপ্ন তো ওরাও দেখরায়। ইতা উল্টা পাল্টা মাত আমার কান্দাত মাতিও না, খানোকা মেজাজটা গরম করিও না। এমনে কত প্রেশারের মধ্যে আছি। ওই, ও, গরম ভাতও বিলে বেজার, অখন তো বেজার অই আমি তুমারে কিতা কইছি? কিতা কইছি যে আমার আব্বারে ম্যানেজ করতে? তুমি আমার আব্বারে ম্যানেজ করো, আমি যাইরাম। ওই, ওই। তুমার বাপরে আমি ম্যানেজ করতাম, তুমার বাপরে। খাইয়া কাম নাই গো, তুমার আর দায়িত্ব নাই। প্রেম করার আগে বাপরে কইয়া আইলা না কেনে? আমি কিতা একটা বারও কইছি নি যে আমি বুঝবায়, বুঝবায়, খালি অইন্য বেটার গেছে বিয়া বইবা, এরে, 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 এরে। কপ্পারি, হুনো, ওলা। ওলা পাইবায়, রড, বুঝছো? ওলা ডাকলে অইবো না। বাপ কু খাস অত। তেরা মিয়ার মা ঘরো নি গো? ও তেরা মিয়ার মা। কে? তুমার মা ঘরো নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ডাক দাও। ও আম্মা। আম্মা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়াল্লা, গরিবর বাড়ি দেখি আত্তির পাড়া। আইতে তো বাধ্য করলা, আইতে তো বাধ্য করলা, আইতাম তো আছলাম না, কিন্তু পরিস্থিতির শিকার অওয়া লাগছে। যাছাইন বে, চেয়ার এখান লইয়া গিয়া চা ফুটা আনগি। না, চাও খাইতাম না, চেয়ার আনতে আনিলা। চা খাওয়ার টাইম নাই, চা খাওয়ার কাম কররায় না, বুঝাইতা পারছি। আমি কিতা করছি? কিতা করলায় না রে গো বউ? করলায় না টা কিতা? বুঝছো? ওই তো, ওই তো, ওই তো। ফুয়া বাতিজা, ফুরি বাতিজা। যদি শিয়ান সক্কল অইছে, চউখে চউখে রাখতা, নজরদারি রাখতা। ইগু বেরেই ফেইল অইলো, না পাগলা কুত্তা অইয়া ছুটি গেল আওরে দি, না কুনুবায় ফারে দি গেল, ইতা তো খেয়াল নজর রাখতায় না। বেরেক ছাড়া অইলে তো বিরাট সমস্যা। ইয়ে মানে, ও ভাই, আমরার বাড়িত ইতা মাতরা, আমার ফুড়িয়ে ওরে কুনতা করলো উরলো নি? ইয়াল্লা গো মাই, আমি কিচ্ছু করছি না, বিশ্বাস করো। তুমিও দেখলাম রে গো। হায় রে কপাল মন্দ, চউখ থাকিতে অন্ধ এক কথা জেনে। তে তুমার অইগেছে অউ দেশা। ফুড়িয়ে নায়, করছে তুমার ফুয়ায়। তুমার ফুয়া মরতো বালা কথা। গলাত রশি একটা লইয়া আগানে বাগানে চক্কর দের, হে ফাঁস লাগিয়া মরতো। তুই মরতে মরি যা। আমার ফুড়ির নাম কেনে বা মুখো লইয়া তুই চক্কর দিতে? ভাইসাবে না আপনার ফুড়িরে বালা পাইন, এর লাগি তো তাইন গলার মাঝে দড়ি লইয়া ঘুররা মরতা হরি। কিতা? আমার ফুড়িরে বালা পায়? আমার ফুড়িরে বালা পাইলে কামে আইবো নি? আর আমার ফুড়িরে বালা পাইলেও কিতা আমি বিয়া দিলাইমু নি? এখনো সাবধান করো, সময় আছে, যাতে আমার ফুড়ির পিছে দি আর ঘুরে না। ভাইরে বা, আমি আমার ফুয়ারে বুঝাইরাম, আর আমার ফুয়া তো জানোইন নু, এক রুকা, যেখান কয়, ইখান না করিয়া লগ ছাড়ে না। ই কিতা কইন? তে তো চাচার কথা উল্টাই লিলা। রাইট। জি। তে তো আমার কথার কুনু মূল্য নাই কেনে? আমার কথা উল্টাই লিলায়। আমি কই কিতা আর আমার সারিন্দায় বাজায় কিতা? জি। এরে হুনো, আমার ফুড়ির বিয়া ঠিক অই গেছে, আমেরিকান দামান। দুই এক দিনর ভিতরে আমার ফুড়ির বিয়া, দিন তারিখ ধার্য করা অইছে। বুঝাইতাম পারছি? বিশাল বড় লোক, আমার চেয়ে দ্বিগুণ বেশি সম্পদ। আমি চাই আমার ফুড়ির বিয়াটা সুন্দর মতো তাই তিনি নির্ভেজাল অইছে। কুনু ভেজালো আমি জড়িত অইতাম চাই না। এর লাগি আইছি, তুমার দেড় পয়সার ফুয়ারে সাবধান কইরা দিয়া যাইতাম। বুঝাইতাম পারছি? তুমারে আমি সতর্ক কইরা দিলাম, তুমার ফুয়ারে একটু সুন্দর করি বুঝাইবায়, যাতে আমার ফুড়ির পথর কাটা তনে হরি যায়, যাতে কুনু ভেজাল করে না, আমার ফুড়ির বিয়াত কুনু ভেজাল করে না। বুঝছো? আর যদি তুমার ফুয়া তেড়ি মেড়ি করে, তে তো বুঝরায়, ছোট মিয়া কিতা করতাম পারো, ইটা তো জানা আছে। জি অয়, জানি। আপনার স্বার্থর লাগি আপনে মানুষও খুন করতা পারইন। অত বুঝিলিছ। আমি চাই না আমার ফুড়ির বিয়ার আগে কুনু জাল ভেজাল অইতো, কুনু ভেজালর লগে আমি জড়িত অইতাম। তুমার ফুয়ারে সাবধান করিলি, যদি ফুয়া সাবধান অয় না, তে ভেজালো জড়িত অইমু। অয় তো সান্ডা গুন্ডা অকলর মাইর খাইয়া তুমার ফুয়া উসমানীত ভর্তি থাকবা, আর নাইলে মিথ্যা মামলায় জেলো থাকবা। অয় রে বা ভাই, জানি আল্লায় আপনারার ক্ষমতা দিছইন, টেকা পয়সা দিছইন, ধন সম্পদ দিছইন। আপনার লগে তো আমরা লাগিয়া পারতাম না রে বা ভাই। আপনে যেখান চাইবা, ওখানউ করতে পারবা। আমরা তো সাধারণ মানুষ, আমরা তো আর চাইলেও কিছু করতে পারতাম না। এরে হুন, আমি যা চাইমু তা করতাম পারমু, কিন্তু আমি চাইছি না, বুঝাইতাম পারছি? আর নাই, আমি যেদিন প্রথম খবর পাইছিলাম যে আমার ফুড়িরে হে বালা পায়, অউ দিনও তার টেং টুং ভাঙ্গিয়া নানি আমি উসমানীত আর নাই মাদ্রাজ আর নাই ঢাকা মেডিকেল ভর্তি করতাম আছলাম। ইখান আমার একটা ভুল অই গেছে, আমি আমার শক্তি দেখাইছি, বুঝছো? আর দেখাইছি না কিতার লাগি? আমি চাই এলাকার মানুষ সকল আমরা এক এলাকার, এক ঘর, এক বাড়ি, এক ফ্যামিলি। এর লাগি চাই আমরা মিলিমিশি চলাফিরা করি, বুঝছো? এর লাগি ভেজালো গেছি না, বুঝাইতাম পারছি? আর ভেজালো যাইতাম না, ওলা সুন্দর করিয়া চলো, যাতে আমার ফুড়ির বিয়াটা সুন্দরভাবে কাটাইতাম পারি। তুমাতানরে দাওয়াত দেই, তুমিতাইন সুন্দর মতো গিয়া বিয়া খাইয়া আমার ফুড়িরে বিদায়। ফুয়ারে সাবধান করি। এই তো। হুনছত নি গো মাই, মাইলেন ওরা তো কুন্তা বুঝের না। বাড়িত আইয়া কতখান কথা হুনাইয়া গেল। যদি আইজ বুঝতো, তে আমারে আইয়া অতখান কথা হুনাইলো নে নি। বাবা, ও বাবা, ও বাবা। বুঝলাম না, ই গরুর রশি তুমার গলাত লইয়া রে ফুতা আটো কেনে? গরুর রশি আমার গলাত লইয়া আটতাম, আপনার কুনু সমস্যা আছে নি? গলা আমার না আপনার? না, না, গলা তোমার। রশি আপনার না আমার? রশিও তোমার। তা আমার গলা, আমার রশি, আমি লইয়া, আমার গলাত লইয়া, এটা আপনার সমস্যা কিতা? ও বাবা, চলাফিরা কররাম মানে গরুর রশি পয়লা তোমার গলাত দেখলাম রে পুত। আর কেউর গলাত চাচা দেখছি না। আপনি কে? আমি? হ্যাঁ? আমি অইলাম ঘটক রজব আলী। তা আপনি যখন, আপনি কে? ঘটক রজব আলী বা। আপনি ওই এলাকার ঘটক নি? ওই, ওই। মাশাআল্লাহ। যাই হোক, মনে মনে আপনারে আমি তুকাইরাম। আমার আমার আপনারে বলতে যে একজন ঘটক তুকাইরাম, যেহেতু ঘটক পাইলিছি। আমার কথা কিন্তু আপনি সামনে লইয়া হুনুক, আমি কিতা কইতাম চাই। কও রে, কও, কও, কও। আপনি ঘটকালি যে করইন, না নি? ও পাত্র পাত্রী, মানে দামান কইন্যা দেশি না বিদেশি? বাবারে, আমি যেই সেই ঘটক নায়। আমি বিদেশি দামান কইন্যা ছাড়া কুনু ঘটকালি করি না বেটা। ও আচ্ছা, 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 হাছা নি। আচ্ছা, ওই এলাকাত কুনু ঘটকালি করইন তুমি? আমি নি? ওই, ওই, কররাম তো। ওরে বাপ রে বাপ, হিসাব তো পুরা একবারে মিলি গেছে রে বা। ঘাটে আর খালা রুকা মিলি গেছে রে বা, চাচা। ঘাটে আর খালা রুকা। ওই, ওই। আচ্ছা, ছোট মিয়ার যে ফুড়ি এগু, শ্যামলা কালা, শায়লা নাম, ওগুর ঘটকালি কিতা তুমি কররায় নি? ও বেটা, ওগুর তো ঘটকালি চাচায়ও করছি, বুঝছো নি? আমেরিকান দামান। হাছা নি? ও। শালা গুলাম বাচ্চা, তুই নি ও ফেস লাগাইছো? ভাতিজা, চাচায় বুঝলাম না, তুমি দেখি অখন লাইন ছাড়িয়া বেলাইনে গেলাগি, কিতা বিষয়? আমি লাইন ছাড়িয়া বেলাইনে গেছি রে। এই। ও বেটা, ডাইন বাউ কিতা দেখো? না, গাছ দেরাম, গাছ। কোন গাছো তোরে ফাঁস লাগাইয়া মারলে, তোর জানটা, কুল্লু নাফসিন যায়কাতুল মউত, তোর মউতটা সুন্দরভাবে অইবো, দেখছে? তুই বাঁচিলা, বাঁচিলা। কার জান? তোর জান। কেন রে, আমি কিতা করছি? এ রে বাপ রে বাপ, আমি কিতা করছি এখনো তুই কইরে নি রে, চুকরা বেটা। আমার ফরান পাখি, ময়না পাখিরে তুই নি আমেরিকার 3 না 13, ইজার বন্ধ গিরো, হগুর গলাত নিয়া দিলে এই রে সারা জীবনর লাগি। তুই চিন্তা করছো, আমার কলজা মাঝে তুই হাওলা মারিছত বে। ও বাবা, আমি তো রে বাবা পুত অতটা জানি না, বুঝছো নি? তোমার যে এই ফুড়ির লগে সম্পর্ক, চাচা জানলে আর বিয়ার মাত মাতলাম অনে নি। চাচার একটা নীতি আছে রে বাবা, আমি রজব আলী ঘটক। জানলে আমি মাতলাম না অনে, ভাতিজা। ও তুমি জান কি জাত ঘটক? ঘটকালি করার আগে একটা ফুড়িরে যখন নয়া একটা বেটার গেছে বিয়া যে দিবায়, এই ফুড়ির কুশয় সম্পর্ক কুনু জাগাত আছে নি? ইটা টুকা মারি লও নি? গাছ কই রে, গাছ কই? কোন গাছ তোমার পছন্দ কও? ওটা মাতো, যেটা মাতো, ওটা মাতো। সর্বনাশ। ই তো আমি যেন পাগলর পাল্লার মাঝে পড়ি গেছি। কুনু রকম ইখান থাকি কৌশলে ছুটিয়া যাইতাম অইবো। কিতা বে? এই! বাবা। মরার কথা, বাপরে বাপ, কি সুন্দর ইটা করে মাত রে বাবা। বাবা, আমি তো বাবা অইলাম কোন রে? কও রে পুত, কও। মরার কথা হুনিয়া চিন্তাত পড়ি গেছত না নি? দোয়া দুরুদ পড়রে। ওই হুনো রে বাবা। আমি হুনাবো নি নাই তো। আমি কাম করমু কিতা? গাছো যেটা পাইতাম না সে হিসাবে আমি রশি নানি তোর গলাত লাগাই দিমু, লাগাইয়া টানিয়া নিমু, কুত্তালান টানিয়া নিমু। ও যাইতে যাইতে কত শেষিরা গেলে কি নানি, লেউ বার অইয়া সারা রাস্তার কালার নানি বদলি যিবো, তো ইন্তেকাল পড়ি যিবে। একটু দুখ পাইবে রে, হাল উল্টা যাইবো মনে কর, বুঝছস নি? ভাতিজা রে। ওলা আমি কমজুরি মানুষ, বুঝছো নি, আমার জিগর কম। চাচায় কইরা, ও যে আমি বিয়া লাগাইছি, ছোট মিয়ার ফুড়ি। ওই, ওই, ওই। চাচা জানলে আর ইখান করলাম নে, না, জানতে না কেনে তুই? তুই তো জানতে আছলে বি। ও, ও তুই তো বাবা। জানতে আছলি। এই প্রেম সম্বন্ধে তোর আইডিয়া আছে নি? না রে, এই চাচিরে যে ঘরো আনছত, প্রেম করছত নি? না কিতা? প্রেম না রে বাবা, ওই তো মনে করো শরীয়তে কবুল কই হতো না। তে তুই প্রেম কিতা বুঝবে? তুই প্রেম কিতা বুঝবে আমারে ক? প্রেমর মর্মটা তুই কিতা বুঝবে? ভাতিজা। জানে ক, ভাতিজা। প্রেমর মরা জলে ডুবে নি? না রে, প্রেমর মরা তো জলে ডুবে না। তে আমার প্রেমটারে তুই ডুবাইলে কিতা? তুই ধর, এই, ধর, এই। বাবা, তোমার আল্লাহ, আল্লাহ, আমি না। আপনে বাড়িত আইছইন নি? বাড়িত আইতা মনে কইছে? বাড়িত আইলা এখানে? আবার দরকার কি? আপনার বাড়ি ঘর আছে, আপনার মা নাই, আপনে মনে করছইন বাপও নাই দুনিয়ায়। আমার কথা কিতা রাখলায় গো মাই? আমার তো কুনু কথা তুমি রাখলায় না। তুমারে আমি ময়না বাইচ্চার লাখান বুঝাইয়া কইছলাম, বুলে গো মাই, বিয়ার আগে কার লগে কিতা আছলো, কার লগে চলছো, কার লগে ফিরছো, কেগু বন্ধু আর কেগু বান্ধব, ইতা সব ভুলিলাও। অখন তুমার বিয়া শাদি, একটা মাত কথা চলে, একরকম একটা বিয়ার জাগা ফাইনাল অই গেছে। দয়া করি মাই, প্লিজ, অখন তুমি ঘর তনে বার অও না। তুমি কইছলায় যে বার অইতায় না। আচ্ছা আব্বা, বুঝলাম না কুন্তা, আগে তো মাথা ঠান্ডা করতে হয়। মাথা ঠান্ডা অইবো কিলাখান গো মাই? মাথা আইজা ঠান্ডা অইতো নায়। কি জাত দামান আমি জোগাড় করছি, আমেরিকান দামান। ইতা দামান এই অত্র এলাকার মাঝে সকল বেটায় ফুরি বিয়া দিতা পাররা। কি জাত বড়। আর অউ দামান চাইরে তুই উল্টা পাল্টা কই দিয়া দামান আচ্ছা করি দিতে। খেতে। আব্বা, সব সময় তুমি নিজর স্বার্থটাউ দেখলায়। একটা মানুষ গলাত রশি লইয়া ঘুরের, তুমি কিতা তার কথাটা একটা বার চিন্তা করতায় না? হে কে? হে কে তার কথা আমি চিন্তা করতাম? হে আমার কিতা? হে আমার বাপর ঘরর ভাই না, দাদার ঘরর ভাই না, আমার রক্ত না, আমার গুষ্টি না, আমার ভাতিজা না, আমার ভাগনা? তার কথা আমি চিন্তা করতাম? হে কে আব্বা, তুমি বালা করিউ জানরায়। আমারে বালা পাইয়া মরতেছে। এ দেখো, অতীত ভুলি যাও। অতীতে কিতা করছো না করছো, ইতা সবতা ভুলিয়া আগামীতে কিতা করতায়, কিলা আমেরিকা যাইতায়, কিলা আমেরিকান দামান লইয়া ঘর সংসার করতায়, অউটা চিন্তাধারা করো। অতীত সম্ভব না। যাগো ফুরি। কিতা করতে পারবা? যাগো। মারতায় নি আমারে? মারো। অত তো বাকি রইছে। মা মরা ফুরি, গাত আত তুলছি না গো ফুরি কোনোদিন। রাগে তোলা হর গো। আব্বা, তুমি যদি আমারে জোর করি বিয়া দিতে চাও, বিয়া দিতে পারো, কিন্তু সংসার অইতো না। আচ্ছা, বিয়া অই যাউক আগে। বিয়া অইয়া আনলে আমি দেখমুনে সংসার কিলা অয় না। আগে বিয়াখান অই যাউক। আব্বা, যা করো বুঝিয়া করো, আমি কিন্তু তুমারে আগে জানাইলাম। দেখো, আমি চাইলে কিন্তু তাড়াতাড়ি ভাগিয়া যাইতাম পারতাম, কিন্তু আমি গেছি না, কারণ আমি চাইছি না তুমার মুখো চুনকালি লাগাইতাম। আর ভাগিয়া যখন গেছি না, তারে যদি না পাই, তে আমি তুমি কিতা? আবার তুমি এত কওয়া লাগতো না, আমি বুঝি গেছি। কিরকম? আমার মুখো যখন চুনকালি মাখাইছো, তে দয়া করিয়া বিয়ার আগ পর্যন্ত চুনকালি খান মাখাইও না। তার লগে যখন ভাগিয়া গেছো না, দয়া করিয়া তার লগে তুমি দেখা সাক্ষাৎ খান করিও না। দেখা সাক্ষাৎ খান বন্ধ করো। বুঝাইতে পারছি? বাদ বাকি আমি বুঝবো। হে ফাঁস লাগিয়া মরবো, না ডুবিয়া মরবো, না গাড়ি অ্যাক্সিডেন্ট করিয়া মরবো, না গাড়ির চাকার তলে পড়িয়া মরবো, ইগু তার ব্যাপার আমার। তুমার কুনু দায় পায় না। না, আমার কুনু দায় নাই। হে আমার নাম, তুমার নাম, যেসার নাম গলাত লইয়া মরবো, কুনু সমস্যা নাই। বাদ বাকি আমি সামাল দেবো যেন। ইগু তুমার বুঝার বিষয় না। তুমি খালি ঘর থনে বারইয়া না তার লগে দেখা। ঠিক আছে, কিন্তু পরে কি পস্তাইও না। কে পরে পস্তাইতে? ছোট মিয়া। ছোট মিয়া কোনদিন পস্তাইছইন না, পস্তাইতা। হে হয়তো মার্ডার কেসর আসামি অইয়া যাবজ্জীবন দণ্ডায় বন্দী থাকবো জেলখানা। আর নাইলে মেডিকেলর সিটো আত পাও ভাঙ্গা অবস্থায় পঙ্গু, আল্লাহু, আল্লাহু, আল্লাহু করবো। তোর জাত কিতা রে? আমরা গেছি নাকি? আল্লাহ জানে। তুই কিতা জাতি পারবি? আমার বড় জাতি পারবি। বাদে কিন্তু আমি পড়লে দুখ পাইমু কিন্তু। ফাঁস লাগি গেলে কিন্তু পুরা আমার তুই দড়ি, তুই দড়িয়া রাখি তুই পরিচিত বয়সের লটিয়া শেষ। নিচে পড়লে কিন্তু আমার আত পড়বো। তুই যদি আমার বল লইতে পারোস, তে তুই আমার কিতা? না, এখন আমি তো ফাইনালি সিদ্ধান্ত নিছি কি আমি রাখো, তা গাছর লাগি জোর করলাম কি? আমি গাছে জিকা করলাম, আমি আমার বল লইতে পারবো নি। বুঝছো নি? না, ফাঁস লাগাবার সময়, ফাঁস লাগাবার সময়, এই তোর আইডিয়া তো ভালা আছে, ফটো তুই এখনো লইতে পারবো নি আমার বল। হুনরায় নি গো আম্মা, তুমার ফুয়া পুরা পাগল অই গেছে। তোর ইগে বুঝেন না আমি কিতা কথা। ও আম্মা, আমি কই তুমারে, আমি তো অগুত ফাঁস লাগতাম অখন, বুঝছো না নি? আর তুমার লাগি ভালা অইতো। আমার লাশটা সহি সালামতে সুন্দরভাবে লামাইতা পারবা, কুনু সমস্যা অইতো না, তুমার তার কষ্ট অইতো না, বুঝছো নি? আরে আমার পুরা কপাল, আমারও বয়স, ওটা দেখতে পাচ্ছিলাম নি চোখে। আত্মি মারা জোয়ান ফুয়া, মার সামনে, বোনের সামনে করোনা বাচ্চা গেছে। তো আল্লাহ, তুমি আমার দুনিয়া থেকে নাও না কেন রে আল্লাহ? দুখ পাইবা, দুখ পাইবা, দুখ পাইবা। আচ্ছা, আমার তো একটা আইডিয়া নাই রে। মানুষ তো আজকে আমি জীবনে মরবো না নি গো একবার। তুই মরবে না নি? প্রত্যেকটা মানুষ মরে যাবো এখন। ওলা, ওলা মরে যাবো। এই গোটা উঠছে না। এই, গোটা উঠছে না। না, গোটা উঠছে না। তুমি কি মরার আগে আমার শাস্তি দিও না কিন্তু। মরার আগে শাস্তি দিও না, বাদে জুস টাস মারমু, কোন বাদে লেউ বারো যাইবো, কষ্ট অইবো আমার মরবার সময়। আমি তাড়াতাড়ি দিলাম মরাম নি? দুনিয়াতে সব কম বেশ মরে। আমিও তো একটু শর্ট পাই লিছি, শেখা খাই লিছি, বেহা অই গেছি, ও দুনিয়া ছাড়ি দিতাম। তে কাম কর, ও রসগোল্লা খুলে আমার দে। আমি মরি যাই গিয়া, নাইলে আমরা তিনজন একলগে মরি যাই গিয়া। আমার আর ভালা লাগে না। ইয়া বাবু, তে আমার আকল কুনু নিতে হবে, কও চাইন বে। আচ্ছা, কও চাইন, প্রেম করছি আমি, ছেকা খাইছি আমি। তাইন মরতা কেনে, তাইন কিতা প্রেম করছইন নি ওগুর লগে? ওদের লগে তোরে তো মারি দিতা। তুই ওগুর লগে প্রেম করছস তুই? ভাইসাব, পাগলামি বহুত অইছে, আর না। ই পাগলামি বাদ দেও তুমি, মানষে তুমার লইয়া হাসাহাসি করে। কে? মানষে হাসাহাসি করে? তে করে না নি? ও তো আমি দুনিয়াতেও থাকতাম না, কেউরে হাসাহাসি দেখতাম না, কান্দনও দেখতাম না। না নি গো মাই? হুনরায় নি আম্মা, তুমার ফুয়া পুরা পাগল অই গেছে গো। তাইও আমারে পাগল কইছে। থাবড়া মারিনু, জানোস নি? তে তুমারে আমি কিতা মারে দেখিয়া রাখিস, আম্মা, মাইজিরে দেখিয়া রাখিস, বুঝছস নি? খানি উনি, তান গ্যাস্ট্রিকর ঔষধ টাইম মতো দিস, তারপরে যে তান কোলেস্টেরলর ঔষধ ঠিক মতো দিস। ও ভাই, তুমি যে আমারে অত জ্ঞান দিলে, তো তুমি তো বাঁচিয়া থাকি মারে অত যত্ন নিতে পারো। আল্লাহ মাবুদ, এই আমি তো ছেকা খাইলিছি, বুঝছস না কেনে? ছেকা খাইয়া তো আমার মাথা ঠিক নাই, ইটা তো বুঝতে তুই। তুমি কিতা আদিল খান ছেকা খাইছো নি? আর মানুষ কিতা ছেকা খাইন না নি? হে, তারাও তো বাঁচিয়া রইছে। তারা আমার লাখান খাইছে না। আচ্ছা গো মাই, তারা আমার লাখান ছেকা খাইছে, তুমি কও চাইন? হে? আমার একটা কথা হুনবে নি? তুই কি এমন একটা ফুড়ির লাগি তুই পাগল অইলে? গলাত রশি লইয়া লইয়া ঘরে তুই মরি যিতে করি। তুই যার লাগি মরতে চাইরে, হে কিতা তোর লাগি আবার মরতে চায় নি? হে গলাত ফাঁসি লাগে কিন্তু নি? তার ব্যাপার, হে ইলা চোট পাইছে না। আমি তারে এমন ভাবে ভালোবাসি, এমন ভাবে তারে মায়া তাই আঁকড়িয়া ধরিয়া রাখছি না নি। আমার মায়ায় মায়ায় এখনো তাই উজ্জীবিত, বুঝছো নি? শেষ, আমার ও ভাই সাহেব, আমরার এলাকায় কিতা ফুড়ির অভাব পড়ছে নি? এর তো কত সুন্দর সুন্দর ফুড়িন আছে, অতার মাঝে একগু দেখিয়া তুমারে বিয়া দিলাইমুনে। বয়স ছোট, বুঝছো নি? বুঝে না তো, দুন দিনে কোন তালে গুলের। মন দিছে এগুরে, হুম? আর আরোগুর গেছে গিয়া ও সারা জীবন কাটাইতাম, আরোগুরে আনিয়া করো। ওটা বেশি মাতিস না। বুঝেন না, বুঝেন না। ও বেআক্কল রে, ইগুর যদি বয়স তোর থাকি কম অয়, আল্লায় তাইরে তোর থাকি বালা বুদ্ধি দিছইন, তোর লাখান বেআক্কল নায়। এগু থাকি তুমিও বুঝরায় না বেশি। আচ্ছা হুন, হরস আছে খুল। কেন? আমার কাছে খুলিল। কেন? ছাগল ঠিক দ্বারা দিতাম। আল্লাহ মাবুদ, ছাগলে কিতা অপরাধ করছে গো? তারে দিত গাইতা, প্রত্যেক দিন ছাগল বান্ধিয়া রাখি দোকে নাই। ওই মুখ তো আইতো। কুনু কুনু সম্পর্ক করে প্রেম ছেকা খায়, তখন রশি এমনি তুমার কাছে চাইবো। তখন দিবায়। ওই, তুমার লাখান ছাগল তো ছাগল অই গেছে গিয়া, যে প্রেম করতো গিয়া। তুমার লাখান ছাগল ছাগলও না, ছাগলরও বুদ্ধি আছে। ও ভাই, দেও রশি। আমি, আচ্ছা, হুনো, আমি রশি দিতাম না। বাড়িত না, বাড়িত না, আরে, আমি রশি কিন্তু দিতাম না। আস্তা দিন থেকে খাইছস না। তুই না খাইলে আমি খাইবো কিনা? আমি তুফান। আমি খাইছি না। না, খাইছইন না। তুমি খাইতা, তুমার পেটো যিত, আমি খাইতাম, আমার পেটো যিত। ইখানো তো তুমি কেনে খানিরে তুমি ব্রেক মারবায়। তোর না খাওয়াই আমি খাইনি কোনোদিন। আও। আমার তো আট দশটা বুয়া নাই। আও, আটো। আটো। গেছে। আর পাইবায় নি তুমার ফুয়ার দেখা। ও শেষ। আল্লাহ, তুমি আমারে যখন এত ফুয়া দিলায়, এত বেআক্কল দিলায়, ইতার লাগি তুমি আমারে কও, আমি কই যাই? কিতা বা রজব আলী, তুমি রে বা এমন এক স্পেশাল ঘটক অইছো না। বিদেশি বিয়া ছাড়া লামাও না, বেশিরভাগ ওই ইউরোপ কান্ট্রি বিয়া। আইতে আসলায় কোন সময়, আর আইলায় কোন সময় রে বাবা? ও ভাই, ও আইতাম কিলাতে? হে, রাস্তা ভাঙ্গা না নৌকায় আওয়ার লাগে আমার বাড়ি? রাস্তা ভাঙ্গা না, রাস্তা ঠিকও আছে। অইলে কিন্তু তুমার তানোর এলাকার মাঝে রে বাবা, এই পাগল ছাগলে ভরা। কিতায় ভরা? পাগল ছাগলে ভরা। আমার এলাকাত নি? ওই, ওই। মাত মাতলায় রে বাবা। আমরার এলাকাত পাগল আইতো কইতো নি বাবা? ও তো ভাই, ও তো তুমি আসি দিলেই নাই। আইতো কইতো নি? তুমার তানোর এলাকাত তেরা মিয়া নামে এগু মানুষ আছে না? তেরা মিয়া? জি অয়। আচ্ছা, কও চাই, কও। হে তার গলার মাঝে রশি লইয়া আটের। আচ্ছা। আমারে পাইছে লাগানি, আমারে মাতাইছে। আচ্ছা। উল্টা কয়, "তুমি নি ছোট মিয়ার ফুড়ি, আমেরিকান দামান্দর গেছে বিয়া দিলায়। আচ্ছা। তুমি নি বা ঘটক?" বললাম, "অয়, আমি তো ঘটক। আমি রজব আলী ঘটক।" আচ্ছা। কয়, "আজকে তুমার গলাত ফাঁস লাগাইতাম।" হে কয়? অয়। বলে, "কেনে? ভাতিজা কিতা বিষয় বুঝছি না আমি।" আমারে কয়, "চাচা, তুমি আমার কইলজাত আত দিলাইছো। তুমি ছোট মিয়ার ফুড়িরে বিয়া দিলাইরায় আমেরিকান দামান্দর গেছে। ইগু আমার জানর জান টুকরা, আমি ইগুরে ভালোবাসি, কিলা তুমি বিয়া দিরায়, কও চাইন আমারে।" ও আচ্ছা, ওখান। হায় রে হায়, হায় রে হায়, কিতা কইতা। ইগু একটু পাগল ও মেন্টাল, মাথার মাঝে কিছু সমস্যা। আখতা কতদিন বাদে বাদে কিতা করে কইতো পারে। আর আমার ফুড়ির লগে কিওর পাল্লা খাওয়া খাওয়া। মনো কয় হে আমার ফুড়িরে পছন্দ উছন্দ করে। কুনুদিন মনো কুন্তা কইছে আর ইগে মারছে উঠছে। ও পাগলামি মাত মাতের ও। হায়, পাগল রে। কিতা কইলা ভাই, পাগল? ও ভাই, হুনো, ও ভাই, তুমি খানা খানা বুঝছো নি, আমারে দামা চাপা দিও না। আমি আরো, কেনে কইলে কথা? ও ভাই, আমি আরো দুই চাইরজনরে রাস্তাত আওয়ার সময় মাতাইছি, বুঝছো নি? আচ্ছা। তেরা মিয়া তোমার ফুড়িরে বালা পায়, তোমার ফুড়িও তেরা মিয়ারে বালা পায়। বেকার ইনো দামা দামা দিয়া, বুঝছো নি? আমারে বুঝ দিও না ভাই, আমি তো মাঝখানো ঘটক, আর তোমার ফুড়ি আর ইগু অইলো ফুয়া। যদি একটা দুর্ঘটনা ঘটে, আমিও বিপদো পড়মু, তুমিও পড়বায়, এর মা বাপও পড়বো। আচ্ছা, ঠিক আছে, ইতা লইয়া তুমি চিন্তা করো না। তেরা মিয়ার ব্যাপার, আমার ফুড়ির ব্যাপার, ইটা আমি বুঝমু, ইটা লইয়া তুমি চিন্তা করা লাগতো না। তুমি বিয়ার মাত আঁকবো। আমি? দরকার মনে করলে কেন যদি তোমারে টেকা 2000 বলদ দেওয়া লাগে। বুঝছি। আমি তোমারে টেকা 2000 বলদ দিমু। আর অউ যে কইরায় আমার ফুড়ির চিন্তা তুমি করতায়, ফুড়ির মতামত আমি কিলা লই লই, আমার ফুড়ির মত আছে। ইগু তুমি 100% ক্লিয়ার থাকো। সবতার পরে আমেরিকান দামান, ফুড়ি মত না দিয়া যাইবো কই? আর ইগু সিধা মিধা গান পাগল আর পাগল। ইগুর প্রতি আমার ফুড়ির দুর্বলতা থাকবো। এর বাদেও তুমি কইরায় রে ভাই পাগল। ও ভাই, যদি কুনু যায় ঝামেলা অয়, বুঝছো নি? চিন্তা করিও না। আমি এখনো দুনিয়াত জীবিত আছি। কুনু যায় ঝামেলা, সারে সমস্যা অইলে আমি বুঝমু, আমি কাবার। তুমি বিয়ার মাত আঁকবাও, ফাইনাল করো, ধুমধাম কইরা বিয়ার আয়োজন করো, নো টেনশন। এ ইয়ো কই গেলে রে, মাসুম কই গেলে? অনর ইয়ো রজব আলী ঘটকরে ইয়ো কর, ফ্রিজো কিতা কিতা আছে, রান্দাইয়া গরুর মাংস টাংস রান্দাইয়া ভাত খাও। আইজকে তুমি খাওয়া দাওয়া করিয়া আর বিকালে একবার তাই ফিরে নামে। আস্তে আস্তে, no tension, no tension. বুঝছি ভাই, আপনিও সমস্যা না। আমি তো আর মনে করো, মাত যখন রেডি করছি, তো ফাইনাল তো অইবো। তুমি কিন্তু ঝামেলাটা কিন্তু ভাই, তুমি আমি চাই না আমার উপরে আনতাম। তুমি খাওয়া দাওয়া করিয়া যাইবা। আমি একটু তেরা মিয়ার বাড়ি, অথবা তেরা মিয়ার কথা আমি জিকাই যে কেনে এই কামটা করলো। ঠিক আছে। আমার জিকানি খুব চলে। তুমি খাওয়া দাওয়া করিয়া যাই। আচ্ছা। আমার ভাতিজা আছে, মাসুম আছে। আচ্ছা। খাওয়া যায়। এই সবটা মজা করি রান্দাইস। ও, রিল্যাক্স করো, রিল্যাক্স। এ বেটা, উবা। কিলা চাও তুমি? এ কিতা? বাপ ধরছো? বাপ ধরছো তুমি? আমার মান সম্মান যা আছে রাস্তাত মিশাইয়া দিলাই। আইজ এক সপ্তাহ ধরি হুনরাম। আইজ এক সপ্তাহ ধরি হুনরাম, দেখরাম গলার মাঝে রশি একটা লইয়া কি নবলীলা করবে। মরস না কেনে? মরার অইলে তো মরিছে, সানো দুলাইয়া মরিছে। মরার সময় আইলে তো মরমু। যে সময় মরি যিতাম নি। মরারও একটা টাইম টেবিল আছে না? এই, ইকিতা যেইসেই মরা নি? ইকিতা মরা? ইগুলো প্রেমর মরা। একটা গান হুনছইন না নি আপনে? প্রেমের মরা জলে ডুবে না। ওই যে। প্রেম? ওই যে। হুনতা না নি? না। ভালা লাগতো না ইতা? জীবনে বহুত গান হুনছি। প্রেমর রেশও তো নাই ভিতরে, এলাই সমস্যা। আমার প্রেমর অতটা দরকার নাই, বুঝছো? অত আহ্লাদর আমার দরকার নাই। বাবার ঘরো বাবা, বড় লোকর ফুড়িরে বিয়া করতায় পাগল অই গেছো। কিতা আছে তোমার? আমার ফুড়িরে আমি যেলা লালন পালন করিয়া মানুষ করছি, যেলা রাখছি, যেলা রাখরাম। তোমার কিতা আছে? তুমি কিতা দিতায় পারবায় আমার ফুড়িরে? ইতা হুনিয়া তুমি কিতা করতায়? ইতা হুনার আর দরকার আছে নি তোমার? তুমি তো লোভ করিলিছো ফুড়িরে লইতে আমেরিকা। আমেরিকার স্বপ্ন তুমি দেখরায়। ইতা হুনিয়া কিতা করতায় তুমি? হুনিয়া কিতা করতাম? হুন রে বাবা, মরবার অইলে মরি যিতে, আর না মরবার অইলে নাই। ই কিতার লাগি তুই রশি একটা গলার মাঝে লাগাইয়া আর আমার ফুড়ির নাম মুখো লইয়া আট? ই তো তুই আমারে কলঙ্কিনী করিবে, আমারে বদনামি করিবে, আমার ফুড়িরে বদনামি। হুন, মরছত না যখন, বাইচ্চা যখন আছত, তোর লগে মাত কথার মাধ্যমে একটা সমঝোতাত যাই। ও কিতা? বুলে কউক্কা চাচা। না, কউক্কা চাচা। আমি তো বুঝলাম, ঘুরি ফিরি আপনার স্বার্থ থাকবো এগুত। ও আগে আগে মাত আরম্ভ করি দিছত তুই। হুনার আগে যদি তুই আগে মাতিলাস, তে হুনবে কিলাখান? আমার স্বার্থ না তোর স্বার্থ, ইখান তো হুনিয়া বুঝতে বেটা বে। আচ্ছা, চাচার বা কিতা কই দেখো। আসলে আমার মাথায় তো কাজ করে না। একজন মরণ পথযাত্রী, বুঝছো না নি আমি? কোন সময় মারা যাইমু, আমার মাথা কিতা ঠিক আছে নি? কিতা কইতা কউক্কা চাইন? তোর মাথা তো এমনেও ঠিক নাই রে বাবা। আচ্ছা বাদ দে, কিবা আর গেলাম। এখন যেখান কইতাম চাই, আমার ফুড়ি যে দামান্দর লগে বিয়া ঠিক করছে, আমেরিকান দামান্দ। ই দামান্দর বিষয় সম্পত্তি সম্বন্ধে তোর ধারণা আছে? আমি এগু বিষয় সম্পত্তি কিতা করতাম? আচ্ছা। আমি কিতা ইতা লালিত নি কিচ্ছু? আচ্ছা, তে ঠিক আছে, ধারণা নাই তো, তোরা হুন। আমার দামান্দর, তার বার তনে বাজার অইলো গিয়া আমার দামান্দ মানে কিতা বেলে চুরি ফুরি? ও বাবা, দিমু তোরে বাবা, ইটা তো শিওর, একবার তো হাক যে তো শক্ত অই গেছে। খালি কবুল কইতো আমার। না, তুমি তোমার হুন তে হুন, হেষে কইবে, "চাচায় সুযোগ দিলাম না।" চাচায় তো মাইনা নিছলাম তোমরারে। সুযোগ? আচ্ছা, কও। মাইনা নিছলাম, কিন্তু তো অউ সমস্যা লই মাইনা নিতে পারতাম না। তার বাড়ি তনে বাজার অইলো 2.5 কিলোমিটার, 2.5 কিলোমিটার জাগা অইলো, তার জাগাত পাড়া দিয়া বাজার যায়। আমি কিতা করতাম তারে? সম্পত্তি সম্বন্ধে আর কইলাম না, আমার দামান্দ। এখন বুঝিলা কেমন সম্পত্তি। ও, তার সারা বাংলাদেশ তার। কাবিন দের আমার ফুরিরে 20 লাখ টেকা। 20 ভরি সোনা। আরো তো গিফট তো আর আছে, বউতর লগে লগে। অয়, অয়, অয়। এখন রে বাবা, তুই ফাঁস উস লাগি দিরে সাইডো ভাই, আমার ফুরি বিয়া কর। ঠিক আছে, আমি মাইনা নিলে আমার ফুরি তোর গেছে বিয়া দিমু, কিন্তু অউ দামান্দর সমান যদি নগদ 20 লাখ টেকা কাবিন আর 20 ভরি সোনা লইয়া আইতে পারস, অউ বিয়া ক্যান্সেল, তোর লগে বিয়া, আলহামদুলিল্লাহ কইলি। পারবে নি? কয় ভরি সোনা দিতাম? 20 ভরি সোনা আর 20 লাখ টেকা নগদ কাবিন। 20 ভরি সোনা। আর নগদ কাবিন অইলো কি? 20 লাখ। 20 লাখ টেকা। নগদ দেওয়া লাগবো? নগদ দাও। নগদ, বাকি দিতে পারে। নগদ। আমার রশিয়ে ফুসতো নায়। মানে অর্ধেক রশি দিলিলাম অনে তোমারে। দিয়া কইলাম অনে অউ গাছর লগে ফাঁস লাগি মরতায়। দরকার নাই রে বাবা। স্বার্থবাদী, স্বার্থবাদী। আমি আগেও কইছিলাম স্বার্থ, স্বার্থ, স্বার্থ। এ বেটা হুন। হুনিয়া যা। দূর যাই কই, দূর যাই কই। আমি কিন্তু তোরে সুযোগ দিছলাম, আমি সুযোগ দিছলাম, তুই কিন্তু সুযোগটা নিলে না, সুযোগ হাতছাড়া করলে। কুনুদিন কিন্তু কইতে পারতে না যে আমি তোরে সুযোগ দিছি না, বুঝছত? আর ঠিক আছে, তুই পারছত না, তুই ফাঁস লাগিয়া মরতে, ফাঁস লাগিয়া মর, আমার ফুরির নাম কিন্তু বাবা মুখো লইবা, আমার ফুরির নাম যদি মুখো লইবায় না নি, অয়তো আমি আইনর আশ্রয় লইমু, আর নায় গুন্ডা ফান্ডা দি না নি, তোমার টেঙ্গর নলা উলা বাই গিয়া ছুটাও। এটা সিরোট আছে নি, সিরোট? তোর বাপরে গিয়া কও শিখাই দিব রে। তোর বাপও নাই, তোর মারে কইস। হারামজাদা ডাকাইত। বিয়া করিলতা বড় লোকর, বড় লোকর ফুরি তুমি আগনা বিয়া করিলতায় নি? টেকা 20 লাখ দিতায় পাররায় না, নগদ 20 লাখ টেকা খাবি। আম্মা, তুমি অখনো অনো বওয়াত নি? তোমার দেখি তোমার ফুয়ার লাগি যে মায়া, কিন্তু তোমার ফুয়ার কিতা আমরার লাগি মায়া আছে নি? তারা তো সব মায়া অউ এক ফুরির লাগি। কিতা আর কইতাম কও মাই, আমার ফুয়ায় যদি ইখান বুঝতো যে আমার মা বইনে আমার লাগি অত টেনশন করে, অত চিন্তা করে, তে তো এক ফুরির লাগি ইলা পাগল অইলো না অনে। খাইয়া না খাইয়া, টাইম নাই, টেবুল নাই, বনে জঙ্গলে নালে বাতারে ঘুরে। হে তো একটা বার আমরার কথা চিন্তা করে না যে হে খানি উনি ঠিক মতো না খাইলে আমরা মা ফুরি কিতা খাইনি তারে থইয়া। আম্মা, এক কাম করো, তুমি তোমার ফুয়ারে নানি পাগলা গারদো দিলাও, ইলা টেনশন করতে পারতাম না। তুই তো কইবে গো মাই, তুই তো কুনু মা অইছস না, মার দুখ তুই কিতা বুঝবে? ফুয়া পাগল অউক, ছাগল অউক, মার গলার মালা, মার লাগি কুনুদিন সন্তান বাদ অয় না, মার লাগি কুনুদিন সন্তান বাদ অয় না। আল্লায় আমার কপালো কেনে ইলা দিলা, আমি বুঝলাম না। এগু ফুয়া দিলা, কেনে একটু বুদ্ধিমান দিলা না, কেনে একটু বুদ্ধিমান দিলা না। না, বালা জুতোর গাছ পাইছি না। এক গাছো বাঁধছিলাম, ফাঁসটা লাগতো আর ওজন বর করতে পারছে না, লইতে পারছে না গাছে, টাস করি পড়ি গেছে, মাজার দুখ পাইছি তো। এ মাইলে নওরা, মরলে তো মরি যিতে গিয়া। একদিনে কান্দে কুটে সপ্তাহ বই থাকলাম, মানে এই প্রত্যেক দিন আমার কান্দাকাটি করতে ভালা লাগে না, ভালা লাগে না। মরতাম তো ঠিক আছে গো, তোমার অত তাড়া কেনে? সে বেশি একটা জিনিস আছে না। আমার কপালর দোষ, আমি যে তোরে পেটো লইছি, এর লাগিয়া, আর কিছু লাগে না। মরতে তো নাই, আমারে জ্বালাই রে তুই। তাই না কান্দন, আমি একটা জিনিস বুঝি না। কান্দন তুমি যাইয়া রাখতায় চকুর মাঝে, মরা বাদে তো বাদে, পানি বাদে ফুটা পারিত না। এই যে মরা কান্দন রাখতে কান্দিরায়। এক কাম করো গো, ফুলরসি। আমারে দে, আমি বান্দিয়া মরি যাই। আমারও উন্নাত আমি আমারে দে, আমি মরি যাই ফাঁস লাগিয়া। তোর অত্যাচার, তোর জ্বালা আমার ভালা লাগে না। তুই আমারে তিলে তিলে, তিলে তিলে মাররে। তোরে জন্মর পর থাকিয়া, দেওয়ার পর থাকি আমি শান্তি নাই, আমি তুই মরতায় নি? শান্তি নাই। তুমি আর আমি যদি মরি যাই, ইগু কিতা করবো? তুই বুঝস না, ইগু কিতা করবো? মরলে তো তিনজনের লোকে, রাজি তুই তো বুঝস না, ইখান যে ইগুর কিতা অইবো, ইগুর কিতা অইবো, ইখান তো তুই বুঝস তাই না। লইলাও। হেনে? তুমি কুনানোর এক ফুরির লাগি পাগল অইছো? তুমি মরতায়, তা আমি মরতাম কিতার লাগি? ও দেখছো নি মাইজি, তাই বুঝে। ওগুর লাগি যে আমি পাগল অইছি, মরি যিতাম, মরি যিতাম কইরাম যে, তাই বুঝছে। তুমি কেনে পাগল অইছো কও আন্তাজে কও, হে? আমি কেনে পাগল অইছি নানি? আমি পাগল অইতাম নানি? ছোট মিয়া বাড়িত আইয়া হুমকি দিয়া গেছে, তুই যুদি ইতা পাগলামি না বন্ধ করস, তে হয় তোরে গুন্ডা পান্ডা দি মারিলিবো, নাইলে যাবজ্জীবনর লাগি জেলখানাত হারাইয়া রাখবো। আমি মা অইয়া কেমনে সহ্য করমু? আমি না তোরে পেটো লইছি। আমার দুখ তো কেউ বুঝতো নায়, পাড়া পড়শি তো কততা কইতে পারবো, আমি তো কইতে পারতাম না, আমি নি তোর মা? দূর গো মাই, ফেনফেনানি ইতা বন্ধ করো। বেটা আমারে যাবজ্জীবন জেল খাটাইলিবো, আমি কিতা চুরি ইয়ে করছি, দুষ করছি, চুরি করছি না ডাকাতি করছি? চুরি ডাকাতি করছো না। তাইন তোমারে মিথ্যা মামলায় ফাঁসাইবা। লাইগান পারবো। হেই তার লাগি এক্সপার্ট। আরো না চিন্তা করে, আর জো করে। আজকে হইছে নি গো? না। আচ্ছা, কোন দিন? 2-3 দিন আগে আইয়া কইয়া গেছে। কইয়া গেছে, বুঝস না নি তুই? তারা অইলা গি বড় লোক মানুষ, টেকা পয়সা আছে, তারা যেটা ইচ্ছা তো করতে পারবো। আমরা অইলাম গি গরিব মানুষ, ভাঙ্গা ঘরো, টিনর ঘরো থাকি। আমরা কি তারার লগে পারমু নি তাল মিলাইয়া চলতাম? ও বাবা, তুই ফুড়িগুতারে ভুলি যা রে বা। তুই আমার একমাত্র ফুয়া, আমি চাই না তোরে খুয়াইতাম। এটা হুনো মাইজি, ভুলি যাবার কথা কইও না, বুঝছো নি? বাঁচতাম আসলাম কয়েকদিন আর বাদে বাঁচতাম নায়। অখন গিয়া খুব ফুরি দিশা এটা লাগাই দিমু, ফাঁস লাগাই দিমু, জানো নি? চেয়ার তো লগে রাখি। মাইলে নুরারে, অতদিন রশি লইয়া ঘুরতে, অখন চেয়ার আরোখান লাগাইছস না নি? তো কিতা অইছে? চেয়ার লাগাই, এটা সেবো লাগি, চেয়ার উঠে লাত মারি, ফাঁস লাগাই লাত মারি চেয়ার উড়াইলু। বস, কত সময় বাদে ঠান্ডাই দিমু। বুঝছস নি? আচ্ছা, বেটা, 3-4 দিন আগে যখন আইয়া তুকাইছে, অতদিন ধরি ইখান কইলা না কেনে আমারে? কিলা কইতাম? আমার মাথা কিতা ঠিক নি? তোর ইতা পাগলামি দেখি আমার মাথাত কুনতা থাকে নি, আমার মনো কুনতা থাকে নি, আমি তো সব তো ভুলি যাই। আচ্ছা, বেটায় যখন একটা টের দিয়া গেছে, এটা মোকাবিলা করতাম না নি, মানে সামনে গিয়া তো দেখি কিতা কয়। যে যোগাযোগ করা কো বেটার লগে জরুরি না নি কোথায়? মরার আগে এটা যোগাযোগ করি দিও। মার্ডার করবো, মার্ডার। ও সান্দাত গিয়া কইমু নে, বেটার বাবা ভাই করলে করিলা, আর ফাঁস লাগলো না করিলা, তোরাতে তোর পাপ গছিলা। আমি কুনতা বুঝি না, আমার ফুয়া খালি উল্টা পাল্টা মাত মাতে কিতার লাগি। আইসা আগে চাও দিছিলা নি বেটারে, সপ্তাহ পরে তো আমার হউর তো আছে, হউর। বেটা কিতা আমরার ঘরো চা খাইবো না কিতা? আমরা গরিব বেটা কিতা? বড় লোক মানুষ, আমরা গরিব। খালি কও গরিব, গরিব, টিন শেডর ঘর, পাকা দালান লাগাইলাম। ইটার গাঁথনি নানি? ও বেটা, বেটার তুলনা আর আমরার তুলনা দিলে সমান অইবো নি? হি? হি? বেটা কুনানো আর আমরা কুনানো? এই ফাকনি, সকলতা খালি বেশি মাতস। কইলে না কেনে? তাহলে সব চা খাইয়া ঢুকায় ফুটা। বেটা যে ট্রিট দিছইন, এর বাদে কইতাম নি আমি চা খানির কথা? ট্রিট তোরে দিছইন নি? দিছইন তো আমারে। আমিও তো তা কিচ্ছু বুঝি না। অখন ঘরো আইবে নি, খাইবে নি কুনতা? না আমরা উপাস থাকতাম তোর লগে আস্তা দিন। রাঞ্জো কিতা? যা কিসমত আছে তা গিয়া দেখ। তুমি মাথা রান্দা থইছো। কার মাথা গো? তোমার। বুঝলাম না, আমার মাথা তো জাগাত ঘুমাইছি। আমার মাথা কই না রাঞ্চে? ও মাইলে নোরা, তোর মাথা না রে, মাছর মাথা। মাছর মাথা? ওই। চলো, ওই বসো। কাটিয়া কিতা ভাঙ্গিয়া টাঙ্গিয়া রাঞ্চো নি? পিস পিস করি না আস্তা মাথা। মাছ কুনুদিন আনলে মাথা কিতা ভাঙ্গিয়া রান্ধি নি? মাথাটা তো তোর লাগি আস্তা রাখি, কিন্তু তোর মাথার তো বুদ্ধি হয় না। দূর আছে, যাও। মাথা নিয়ে ওরা খেলতে। আইও, আইও, খাই দিবা, আইও। করো। দেখছো নি আম্মা? সারাদিনে পরিশ্রম তোমার। খাই কিতা বুঝাই, আমার কপাল ভালা না। হুনো গো মাই, আব্বায় যাও করি না কেনে, একবারে সাফ সাফা ক্লিয়ার কাম। এমন কাম করি না যে হাফ মাইরা লেঙ্গুরো বিষ তা, ইতা। একবারে ফ্রেশ ক্লিয়ার। অউ দেখো, তুমার বিয়া শাদি লাগাইছি আব্বায়। তুমি কইতায় কেনে বুলে যে আমার আব্বায় আমারে জোর করি বিয়া দিলাইলা, আমার পছন্দর মানুষ তারে একবার তা মাথায় দিছি। আমি রে ফুটতে আমি একটা রাস্তা কইছি। আমি তারে কইছি, কইছি রে বাবা, আমার ফুরিরে যে আমেরিকান দামান গেছে বিয়া দিরাম, তার তো বিশাল সম্পত্তি। আচ্ছা, সম্পত্তির বাজু বাদ দিলাম, তোর তো সম্পত্তি নাই, কিন্তু আমেরিকার দামান্দে তো আমার ফুরিরে দের কাবিন নগদ 20 লাখ টেকা, সোনা দের 20 ভরি। তুই পারবে নি 20 লাখ টেকা কাবিন দিতে আর 20 ভরি সোনা দিতে? যদি দিতে পারস, আমেরিকান দামান ক্যান্সেল, তোর লগে আমার ফুরি। আব্বা, আমি কিতা তুমারে কইছি নি যে আমার 20 ভরি স্বর্ণ আর 20 লাখ টেকা কাবিন লাগবো? আমি তো তুমারে কইছি না, তো তুমি এই কথা কওয়াত গেলা কেনে? ও মাই, আমি তারে কইতাম না, হেষে তো আমারে দোষে পাইবো। আমি তো আমার দোষ ছাড়াইলাম, হেষে তুমিও আমারে দোষী দিবায়, কইবায়, "আব্বা, তুমি বেচারারে একবার জিকাইলায় না, আমার পছন্দর মানুষর লগে একবার তা বিয়া দিতে কইলায় না।" আমি তো অপশন দিলাম রে ফুল। কিন্তু আমি তো একটা বার চাইছি না যে আমার 20 ভরি স্বর্ণ লাগবো আর 20 লাখ টেকা কাবিন লাগবো। তে আমি কিতা চাইলাম নি গো মাই? আমিও তো চাইছি না। আমেরিকান এরা তো চাইছিয়া কইছে তারা 20 লাখ টেকার কাবিন দিব, 20 ভরি সোনা দিব। আমি তো চাইছি না রে মাই। আর তেরা মিয়ার লাখান বেটায় যেনে ছোট মিয়ার ফুরি বিয়া করিলিতা। ইখানো বউত হিলগইর মাগইর আছে গো মা। আব্বা, তারার আছে দেখিয়া তারা কইছে দিব। আর তানর নাই তে তাইন কই থাকি দিতা? তুমি দেখা যায় খালি দুষ ছড়াইবার লাগি কথাটা কইছো। মনে করতায় পারো। যাই হোক, আগামী শুক্রবারে তুমার বিয়া। ফাইনাল। অউ ডেট কিতা জাগাত থাকি যিতো নি? ইখান তুমি জানো। তবে আমি তো তুমারে আগেও জানাইয়া দিছি যে তুমি আমারে বিয়া দিতে পারবায়, কিন্তু সংসার অইতো না। আমি আগে থাকি বিষ উষ কিনিয়া রাখি দিছি, বিয়ার দিনও আমি বিষ খাইয়া মরি যাইমু। কিতা? কিতা খাইবে? কিতা খাইবে? বিষ খাইমু। তুই নি? অয়। সামান্য তেরা মিয়ার লাগি, সাধারণ তেরা মিয়ার লাগি তুই বিষ খাইলিতে? হ্যাঁ? তেরা মিয়ার লাগি তুই বিষ খাইলিতে? ই একটা মানুষে আমারে ফাইতো না অখান জানিয়া রশি লইয়া, গলার মধ্যে রশি লইয়া ঘুরের, কোন সময় মরতো, আমারে না পাইলে মরি যাইবো। আমি তার লাগি মরতাম পারতাম না নি, আব্বা? বুঝতাম পারছি। এর মানে তুই বাপর মুখো চুনকালি দিতে চাইরে? আব্বা, আমি তো তুমার কথা হুনরাম। আর তুমার মুখো চুনকালি লাগতো কিতার লাগি? আমি তো বিয়া অবধি তুমার কাছে আছি, এরপর তুমি আমারে আর পাইতায় না। যা গো ফুরি, সেবর জবাব দিলে সুযোগ নেই। বিষয়টা তো চিন্তা করা দরকার, গভীরভাবে চিন্তা করা দরকার। একলগে দুইটা মার্ডার বিয়ার দিন। ইবা রশি লইয়া এগু গাছো ঝুলবো, ইবা বিষ খাইয়া এগু। বিষয়টা তো সিরিয়াস হওয়া লাগে। কিতা করা যায়? ইবা যদি আমেরিকান পার্টির গেছে শরম পায়, কইন্যা মারলে তো শরমিন্দা অইবো। মামলা চালাইবো। কিতা বে কাসিম? কিতা বে? কই যাইরে? না, তেরা ভাইর বাড়িত যাইরাম। তেরা ভাইর বাড়ি? অয়, অয়। তেরা ভাইর বাড়ি বেটা, হুনলাম না দুশমনি তুমরার। কিলা বে দুশমনি? দূর হেলা হেলা। তুই লাগের কিছু জানোস না। তেরা মিয়ায় যে ফাঁস লাগি যাইতো করি আস্তা দুনিয়ায় চক্কর মারের, আস্তা গাঁও চক্কর মারের, ইখান তুই জানোস না নি? ইগু তো একটা মিটমাট অই যিবো, শেষ অই যিবো। কিলান মিটমাট অই যিবো? ও তো ছোট মিয়া চাচা পাঠাইছইন আমারে, তেরা ভাইরে আর তেরা ভাইর আম্মারে লইয়া যাইতাম বাড়ি। কার বাড়িত লইয়া যাইতায়? তুমরার বাড়িত নিবে? দূর হ রে বেবাট, আমরার বাড়ি কেনে নিতাম? ছোট মিয়া চাচার বাড়িত নিতাম। পাঠাইছইন তেরা ভাইরে আর তেরা ভাইর মারে লইয়া যাইতাম। কেনে বে? ছোট মিয়া চাচায় কিতা তেরা মিয়ার লগে বিয়া দিলাইরা না কিতা তান ফুড়িরে? অয়, অয়, দেওয়ার একটা সম্ভাবনা আছে, এলদায় আমারে পাঠাইছইন নেওয়ার লাগি। কেনে বে? আমেরিকানি দামান কিতা ছুটি উঠি গেছে না কিতা? তুই তাতে কিতা করতে? ফাতলা গাজির বাদে ভাই, সবাই জানো মাঝে ফাতলামি মাত মাতরে। এই, এই, কিতা মাতরে বুঝিয়া মাতরে নি? ভাইরে বা, আপনে কইয়া আইছলা আমার ফুয়ারে সাবধান করি রাখতাম। আমার ফুয়ায় পাগলামি করের ঠিক আছে, আপনার ফুরিরে তো কুনু ডিস্টার্ব করের না, তে আমরারে ডাকাইয়া আনলা কেনে? ডাকাইছি কেনে? ইখান পরে কও। প্রথম অবস্থায় ধন্যবাদ দেওয়া লাগে। আমার ডাকর লগে যে আইছো, আমার ডাকর লগে যে আইছো, আমি খুশি অই গেছি। আমি অবশ্য তুমাতানর ইখানো যাইতাম পারতাম, তুমাতানরে কষ্ট করি না আনাইতাম, কিন্তু আমি ইখানো গেলে সকল মাত মাতা যাইতো নায়। আমি ইখানো দামান কইন্যার একটা ব্যাপার স্যাপার আছে। সপ্তাহ পরে তো দামান্দর বাড়িত তাই বিয়ার প্রস্তাব প্রথম লইয়া আওয়া লাগবো। আচ্ছা, যাই হোক, ই মাতো আমি একটু পরে যাই। আগে বাবাজি, তুমার অস্ত্রটা আমার গেছে জমা দেও, রশি গেছে। অসম্ভব। কেনে বাবা? এটা তো আমার অস্ত্র। যে কোনো সময় এগুলো আমি ব্যবহার করতাম। বাবাজি। বুঝলাম না, তুমি আব্বায় কইরা রশি খুলিয়া থইতায়, বাবা তোমরা কেনে? না, তুমি যখন ইঙ্গিত দিছো, কোনো দরকার নেই। আমার কাছে তো ভালো। বই। ভাইসাব, আমার ফুয়ায় রশি থুই দিছে। আপনে কিতা কইলা, দামান্দর বাড়িতে প্রস্তাব আমি না, না, ও জিনিসটা তো আমি বুঝলাম না। আপনার দামান্দর বাড়িত কিতা আইতো না যাইতো কইলা, তে আমারে কেনে আনাইলা না, আমার রশিটা খুলাইলা না? ও বাবা, ও যে কইরা আমার দামান্দর বাড়িত আইতা, আমার দামান্দর বাড়িত আর কেরা রে বাবা? তুমরাউ তো, তুমি অইলে আমার দামান। কিতা? বুঝছো? আব্বা তোমারে দামান কইছে। আমারে? আমারে দামান কইছে? ও আল্লাহ, ইটা কিতা? ইয়া, আমেরিকান দামান তো ইয়া, আমি তো যাবো। ও বাবা। দামান হিসাবে কিরা মানে? বাবা রে, আমেরিকান দামান্দর লগে আমার ফুরির সব অন্যতা সবটা ফাইনাল হয়ে গেছে। ফাইনাল যখন ইয়া, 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 কোনো ব্যাপার। ফাইনাল যখন। তো, আমি কইরাম। এখন দেখ, ফাইনাল করি ইসলাম রে। অখন দেখলাম যে ফুরিরে তো আমেরিকান দামান্দর গেছে বিয়া দিতাম সুখ শান্তি। এখন আমার ফুরি যদি দুনিয়াত না থাকে, তে সুখ শান্তি করতো কে? বুঝলাম না। আপনার ফুরি তো আছে, তে ফুরি আবার মরতো আর কই যিতো? কিতা দেয়, কিতা মাতইন আপনে? বুঝবার দে, বুঝবার দে। ইনো নিশ্চয় কিছু একটা আছে। ভাইসাব, আপনার ফুরিও কিতা আমার ফুয়ার লাখান মরার চিন্তাধারা করেন না কিতা? না গো, ইটা কুনু চিন্তাধারা না। ওই বাবা, তারার প্রেম দেখলাম যে অনেক গভীর প্রেম। লাইলি মজনু, শিরি ফরহাদ, এরা ফেল তারার গেছে। তারার গেছে না, হোক আমার গেছে। বাবা, ও যে কয় প্রেমর মরা জলে ডুবে না। দ্বিয়োটা মানুষর এমন এক অবস্থা না, দ্বিয় জনর একই সিদ্ধান্ত, তারা দ্বিয়োটা মানুষর। জি না, একই সিদ্ধান্ত না, সিদ্ধান্ত খালি আমার, খালি আমার সিদ্ধান্ত। আপনার ফুরিরে তো প্রস্তাব দিছলাম, আর দুইজন কুনু বাড়ি বাগি যাই, তাইন রাজি না। তাও এক লগে ফাঁস লাগিয়া মরি, এইটাও তাইন প্রত্যাখ্যান করছইন। বাবা, বুঝতে তো, প্রত্যাখ্যান করছে না, মরার সেই চিন্তাধারা নিছে। ইটা তো তুমি আমার গেছে বুঝতে, এমন কথা শুনলাই নি। বলো কা? বাবা, আমার ফুরি আমারে কয়, "আব্বা, তুমি আমারে বিয়া দিতায় পারবায়, ঠিক আছে, আমেরিকান দামান্দর গেছে, আমি না করতাম না, কিন্তু আব্বা, আমি ই দামান্দর লগে সংসার করতাম না, আমি বিষ খাইয়া মরি যাই।" ও আচ্ছা, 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 ঠেলা হবায় দি খাইয়া না নি? আমেরিকান দামান বাদ দিয়া আমরারে আনছো। ওই রে বাবা, এখন তোমার যা মনে কয় কইতায় পারবায়, যা কইতায় পারো বাবা, আমার কুনু বাধা আপত্তি নাই। বাবা, চিন্তা করি দেখলাম যে ফুরি আমেরিকান দামান্দর গেছে বিয়া দিতাম পারো। ফুরির মতামত ছাড়াও। ওই তো ফুরি মরি যিবো। আর নাই তো ফুরি যদি দুনিয়াত থাকে, ফুরি সুখী অইতো নায়, সুখ শান্তি থাকতো নায়। ইবায়দি আপনার ফুয়ায় গলাত রশি লইয়া পুরা ফুরির বিয়ার দিন মরতো। এক লগে দুইটা মার্ডার অইলো। দুইটা মার্ডার অইলে ভাবি দৌড়লেও হেরান, দৌড়াইলেও হেরান। আপনেও দৌড়াদৌড়ি করতে অইবো, আমিও দৌড়াদৌড়ি। তিও পক্ষ ফাঁস। বিধায় বহুতটা চিন্তা ভাবনা করিয়া দেখলাম যে আমার ফুরির সুখ তো আপনার ঘর, তেরা মিয়া। আলহামদুলিল্লাহ। ও। ও কই ভাবি, ফুয়ারে আর ফুরিরে মিলাইয়া দিলে। অখন আপনার মতামত কিতা? অখন বুঝছো? আলহামদুলিল্লাহ। অখন বুঝছো নি? হাত কাটার পানি খাইয়া প্রেমর মরা জলে ডুবে না। ও তো, ও আপনার ইয়ে আছে।